দেশো গেছে 24 ঘন্টায় করোনায় জান নিছে আরো 42 জনর। বেমারো পড়া মোট মানুষর সংখ্যা ছাড়াই গেছে 3 লাখর উপরে। সিলেটো ইউনিভার্সিটির এক মাস্টরর ছিনতাই অওয়া ল্যাপটপ আর মোবাইল ফোন তুকাইয়া বার করছে পুলিশে। ই ঘটনায় বান্দা অইছে তিনজনরে। সিলেট বিভাগো করোনা বেমার থাকি রোজউ বেশি করি মানুষ ভালা অইরা। গেছে 10 দিনে ভালা অইছইন 2500-র উপরে মানুষ। সাংবাদিক খলিলুর রহমান স্টালিনে 2 নম্বর বার প্লাজমা দিছইন এক করোনা বেমারিরে। চুরি করি মাছ ধরার অভিযোগে সিলেটর ওসমানীনগরো অভিযান চালাইছে মৎস্য অফিসে। আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা বিরাটকুর খবর। লগে আছি আমি জুনেদ আহমদ চৌধুরী। অতবিল হুনছিলা শিরোনাম, এখন হুনবা পুরা খবর। দেশে করোনা বেমারে পড়া আর মানুষ মরা কমার কুনু লক্ষণও নাই। তবে ভালা খবর অইলো, ই কয়দিন ধরি একলগে বেশি করি মানুষ বেমার থাকি ভালা অইরা। গেছে কয়দিন ধরি রোজ যতজন বেমার পড়রা, এর থাকি বেশি মানুষ করোনা বেমার থাকি ভালা অইরা। গেছে 24 ঘন্টায় করোনায় জান নিছে আরো 42 জনর। আগস্ট মাসো একদিনে সবচেয়ে বেশি মানুষ মরার রেকর্ড ইকটা। ইবাদি নয়া 2500-র লাখান বেমারিরে লইয়া দেশো করোনা বেমারো পড়া মোট মানুষ 3 লাখর উপরে ছাড়াইয়া গেছে। বুধবার মাদানে স্বাস্থ্য অধিদপ্তর থাকি বিজ্ঞপ্তি পাঠাইয়া দেশর করোনার আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি পাঠানি বিজ্ঞপ্তিত জানানি অইছে, মঙ্গলবার বিয়ান 8টা থাকি বুধবার বিয়ান 8টা পর্যন্ত 24 ঘন্টায় দেশর 91টা ল্যাবো 15,070টা স্যাম্পল পরীক্ষা করা অইছে। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 2519 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 3,02,148 জন। গেছে 24 ঘন্টায় করোনা পজিটিভ আরো 54 জন মানুষ মারা গেছইন। এর মাঝে 39 জন বেটা আর 15 জন বেটি মানুষ। অউ লইয়া দেশো ই বেমারো মারা গেলা 4082 জন। ভালা খবরর মাঝে আছে, দেশে গেছে 24 ঘন্টায় একলগে আরো 3727 জন করোনা বেমার থাকি ভালা অইছইন। রোজউ অখন বেশি বেশি মানুষ ই বেমার থাকি ভালা অইরা। পয়লা থাকি অখন পর্যন্ত ই বেমার থাকি ভালা অইছইন মোট 1,90,183 জন। সিলেটর লিডিং ইউনিভার্সিটির এক মাস্টরর লুট অওয়া ল্যাপটপ আর মোবাইল ফোন তুকাইয়া বার করছে পুলিশে। ই ঘটনায় বান্দা অইছে তিন ছিনতাইকারীরে। বুধবার তারারে কোর্টো তুলিয়া জেলো পাঠানি অইছে। মঙ্গলবার রাইত আলগা আলগা অভিযান চালাইয়া তিন ছিনতাইকারীরে বান্দিছে পুলিশে। বান খাওয়া তিনজন অইলা মোগলাবাজার থানার সিলাম মাঝপাড়া এলাকার শুভ আহমদ আরিয়ান, সুনামগঞ্জ সদর থানার নতুনপাড়ার জনি দাস আর জগন্নাথপুরর সেসনি এলাকার রাজু মিয়া। মঙ্গলবার খুব বিয়ানে ঢাকা থাকি আইয়া সিলেটর নয়াপুলর উপরে তিন ছিনতাইকারীয়ে বের দিছিল লিডিং ইউনিভার্সিটির মাস্টর ফরহাদ হোসেনরে। তিনজনে মিলিয়া অউ মাস্টররে চাকু দিয়া ফাড়া মারিয়া তান ল্যাপটপ, মোবাইল আর নগদ টেকা লইয়া বাগা মারছিল। সিলেট বিভাগো করোনা বেমারর ব্যাপারে গেছে কয়দিন ধরি ভালা বুরা খবর মিলের। গেছে 10 দিনে ই বেমার থাকি ভালা অইছইন 2500-র উপরে মানুষ। ইবাদি গেছে 2 দিনে করোনা বেমারে কেউ মারা গেছলা না, কিন্তু গেছে কাইল মারা গেছইন আরো দুইজন। গেছে 24 ঘন্টায় সিলেট বিভাগো নয়া করোনা বেমারি মিলছে 94 জন, আর বেমার থাকি ভালা অইয়া বাড়িত গেছইন 202 জন। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, বুধবার বিয়ান 8টা পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অওয়া মানুষ আছলা 10,345 জন। এর মাঝে সিলেট জেলারউ আছইন 5500-র লাখান মানুষ। বাদবাকি মানুষর মাঝে আছইন সুনামগঞ্জর 1970, হবিগঞ্জর 1478 আর মৌলভীবাজার জেলার 1420 জন। গেছে 24 ঘন্টায় হাসপাতাল আর বাড়ির ডাক্তরি করিয়া সিলেট বিভাগো 202 জন করোনা বেমার থাকি ভালা অইছইন। অখন পর্যন্ত সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 7118 জন। এর মাঝে গেছে 10 দিনেও ভালা অইছইন 2676 জন। গেছে 24 ঘন্টায় সিলেট বিভাগো করোনায় জান নিছে আরো দুইজনর, আর হকলতায় ই বেমারে মারা গেছইন 183 জন। ই 183 জনর মাঝে আছইন সিলেট জেলার 131 জন, হবিগঞ্জর 12, সুনামগঞ্জ আর মৌলভীবাজারর 20 জন করি। করোনা বেমার থাকি ভালা অওয়া সাংবাদিক খলিলুর রহমান স্টালিনে 2 নম্বরর লাখান প্লাজমা দিছইন। মঙ্গলবার রাইত তাইন সিলেটর এক প্রাইভেট হাসপাতালো ভর্তি অওয়া এক বেমারি বেটারে প্লাজমা দিছইন। এর আগে গেছে জুন মাসর 17 তারিখ সিলেটর শহীদ শামসুদ্দিন আহমদ হাসপাতালো ভর্তি এক বেমারি মুরব্বি বেটিরে প্লাজমা দিছলা। প্লাজমা দেওয়ার বাদে অউ মুরব্বি বেটি ভালা অইয়া বাসাত গেছলা। খলিলুর রহমান Stalin news portal sylhetview24.com-এর ঢাকা অফিসর ইনচার্জ আর সিলেট জেলা প্রেস ক্লাবর সদস্য। গেছে এপ্রিলর 22 তারিখ সাংবাদিক খলিলুর রহমান Stalin corona positive আছলা। এর বাদে তাইন ঢাকার মুগদা জেনারেল হাসপাতালো 19 দিন ডাক্তরি করিয়া ভালা অইছলা। সাংবাদিক খলিলুর রহমান স্টালিনে জানাইছইন, তান রক্তর group B positive. পয়লা তাইন সিলেট শহরর খরাদিপাড়ার 70 বছরর উপরে এক মুরব্বি বেটিরে প্লাজমা দিছলা। প্লাজমা দেওয়ার বাদে অউ মুরব্বি বেটি করোনা বেমার থাকি ভালা অইয়া বাসাত গেছলা। আর মঙ্গলবার রাইত তাইন আরেক সাংবাদিকর বাপরে প্লাজমা দিছইন। প্লাজমা দেওয়ার বাদে অউ বেমারির অবস্থা এখন ভালা অওয়ার পথে আছে। চুরি করি মাছ ধরার অভিযোগে সিলেটর ওসমানীনগর উপজেলার উসমানপুর ইউনিয়নো অভিযান চালাইছে মৎস্য অফিসে। বুধবার বিয়ানে ফিরোর বাজারর কান্দার জাফার খালো অভিযান চালাইয়া ছয়টা বেইল জাল আটকানি অইছে। ই অভিযানর সময় সামনে উপস্থিত আছলা মৎস্য অফিসার মাশরুফা তাসলিম। বাদে বেইল 3টার সময় ওসমানীনগর উপজেলা পরিষদর চেয়ারম্যান মইনুল হক চৌধুরী, ভাইস চেয়ারম্যান গয়াস মিয়া আর মৎস্য অফিসার মাশরুফা তাসলিমর সামনে জালিগুন ফুড়ানি অইছে। অতবিল দেখছইন বাংলা ভিউর রাইতকুর খবর। লগে থাকার লাগি হকলরে ধন্যবাদ।